মেঘ বাদলির দিন, কাম কাজ নাই, সংসার কিলা বালা থাকবো? বয়স অই গেছে নানি, মাথার বেইনউন ঠিক নাই। দেখি যে, রাস্তা ডালাইয়া শেষ করলে, এরা নেই, কিতা খাওয়া লাগতো নানি। তুমি তাই মা, মা আর কে রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? আছো নি বালা? ওই, আছি মোটামুটি বালা। মেঘর দায় তুই বালা থাকতে কিলা, এক ছাগল, এক গরু, ফেক তো আর আছেও। ও দেখ, পাওয়া দিছে, ইয়া ফিট ফিট করে। ওই রে বউ, ফেকর মাত মাতিও না, আর মা, মা, ই ছাগল ইগুন কার বা, তুমার নি? ইগুন না, খালি ও আরো আছে। ওই বা, মা, ইতা তুমার নি ছাগল? ওই আমার ছাগল, আর ইতা বারিশা মাসো ফালা, ইতা বড় দুর্গতি। ছাগলর কারণে মানষর গেছে বেইজ্জত অইতে অইতে মানষে মনে করে প্লাস্টিক গৌলা মিজান গিয়া দানো, ও খাইলাই নালি। ওই রে বা, কইরা নি, বারিশা মাসো ছাগল ফালা বড় কষ্ট, বুঝছো নি? ও গিয়া দানো যাইন কি, ও যাইন কি আলিত না নি? তুমি ফেকর মাঝে কিতা করতে? না, ইখান ঠিক আছে, ফেকর মাঝে তো ইস কইরা নি। এখন ও ছাগলটা, মা, ছাগল তো খানিত বালা আছইন বা, না নি? ইয়াল্লা, চোখ দিলাই, মাশাআল্লাহ। না, মাশাআল্লাহ তো কইছি বা, বুঝছো নি? ওই যে খানিত ছাগল, খানিত তুমার বালা আছইন, বাইচ্চাইন তো খাইরা, না নি? বাইচ্চাইন তো বাচ্চা, ও তো খান পানি দিলাম, ইয়া গিয়া খায়। খায় না, ইখান তুমি একদিন কইছো, ওটা একটা ন কইলা বেচিতা বা, বেচিলায় না নি? না, দোকানো লইয়া আইলাম বেচতাম, মন মতো দাম পাইছে না, নিলছি। ওই মায়ও কান্দিব। না, না, ঠিক আছে রে বউ, এখন ইয়ো আনিলা কেনে, তো কত দাম অইছে? ওগু 1500 দাম অইছে, ওগু 1500 ছাগল নি, মাই গু জলদি দেওয়ার গেল। না, ঠিক আছে রে বউ, ওগু 1500 টাকার ছাগল না। তবে বেচিলতা আছলা রে বা, 1500 বালা খারাপ অইছে না দাম মোটামুটি। ও তুই অত নানি মুরব্বি না করিস না, যে ছাগল ফালে ছাগলে কত বুঝা যায় কষ্ট। না, ইখান ঠিক আছে রে বউ, ছাগল ফালা কষ্ট। এখন তো বারিশা মাস যে নানি লাগে ছাগলর বাজার মান্দা। কে কইছে বাজার মান্দা? তা বাইচ্চাইন 2500, 3000-এ বাজারো মিলে। তে বাজারো যদি 2500, 3000 টেকা, তে তুমি বাজারো লইয়া যাও না কেনে? আরে বাবা, বাজারো যাওয়া আওয়াতে একটা খরচ আছে নানি, এর লাগি যে আর বাজার নিতাম না। ও না, তে ঠিক আছে রে বউ। আচ্ছা রে বউ, ইতা ফালাও, সংসারর খবর কিতা? তে আছে তো বালা না নি? ও তো তুই আমার মন খারাপ করিলাইলি। সংসারর মাঝে মাঝে কিতার লাগি মাতস? মেঘ বাদলির দিন, কাম কাজ নাই, সংসার কিলা বালা থাকবো? একবারে রুজি নাই কইলেও ছাড়ের। ইয়া আল্লাহ, ই কিতা কও, বড় অবস্থা নানি। ওরে বউ, মেঘ বাদলির দিন, কাম কাজ নাই, তো ঠিক, কিতা করবা? কইরা নি, বেকার তো বাড়িত বই রইছি, কিতা করতা? ই কিতা কও বা, তুমি নু দোকানে আন দিলায়, তুমার দোকানর বেচা বিকি নাই নি? এ হে, আমার তো কিবা দোকানে আন আছে বে, আমি পাউরিলিছি। যাও রে বা, কিতা মাতো, দোকান তো ইয়া তুমি পাউরিলিছো, কিতা মাতো? দেখো চাই, ইলা করলে চালাইমু কিলা? এ, ইলা তো ব্যবসা করতে পারতায় না রে বউ, চিন্তা, ইলা যদি পাউরো, হে? আমি তো দোকানর কথা পাউরিলিছি রে, এই দোকানর চাবিটা দে চাই, গিয়া দোকান খুলি। হায় রে বা, ও যাইবা, ও দোকানর কথা পাউরিলিছো, পাউরিয়া দোকান বই রইছো, হে? ইয়া, ওলা পাউরার পাউরিছো। ইয়াল্লা, ইতা যদি করি ব্যবসা চাঙ্গ উঠি যিবো, আর মানষে যদি 100 টাকা, 200 টাকা পায়, 100 টাকা জমা দিয়া গেলা, বাদে যদি কয়, 200 টাকা বাদে দেউগো। ইয়া আল্লাহ, ইতা তো এর লাগি ব্যবসা চাঙ্গ উঠি যিবো, হে? ইলা যদি পাউরো তে তো অইতো না, দোকান তো ইয়া তুমি কইরা রুচি রাজি নাই, না নি? বয়স অই গেছে নানি, মাথার বেইনউন ঠিক নাই। আর সংসারর টেনশনে আরো মাথার হকলতা গেছে গি। না, তে ঠিক আছে রে বউ, ইতা ইলা যদি টেনশন, তে তো মনো রাখতায় বা দোকান আছে, ওলা ডেইলি জফিও বুলে আমার দোকান আছে, দোকান আছে, বুঝছো নি? আচ্ছা, তে আর বালা থাকো রে বউ, আমি যাই আর গিয়া দোকান খুলো, যাওয়া ইয়া দোকানো। আচ্ছা, তে আর বালা থাকো, হ্যাঁ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।